오리엔탈이 아니라 케이준 양념치킨도 떡도 올릴까요? 파도 좀 넣고 그러면 오리엔탈 소스도 좀 발라줘야 되겠네. 와 이거 완전 큰일 난 것 같은 맛일 것 같은. 오늘은 투존치빵 냠냠냠 치킨은 둘이 먹는데 빵은 하나 서운한 투존치빵 흠 먹는 건 홈가운드 구독해주세요. 순살 판타스틱 치빵 순살 판타스틱 치빵 세트를 먹어보도록 하겠습니다. 케이준 치킨 먼저. 아 근데 신기한 게 그 뭐 먹방 하시는 다른 분들 보면 입에 립스틱을 바르고 이런 거 드시는데도 입에 하나도 안 묻더라고요. 입이 엄청 크신 건가? 농담입니다. 얘네 어떤 맛이냐면 그냥 평범한 치킨 샐러드 맛입니다. 근데 상큼하고 맛있네요. 아내가 딱 좋아할 것 같은 그런 맛입니다. 저도 좋네요. 이런 치킨 진짜 오랜만이거든요. 좋아. 이번엔 닭강정. 고추장 맛이 엄청 세서 떡볶이 먹는 것 같아요. 어떤 맛이냐면 그 떡꼬치 알죠? 분식집에서 파는 거 그 양념으로 치킨을 먹는 것 같은 느낌? 좋은데요? 추억이 막 떠오르는데 다음은 파닭. 아마 이게 똑같은 치킨이겠죠? 밑에 깔려있는 치킨은? 근데 위에 이걸 하느냐 파랑 먹느냐에 따라서 달라지는 것 같기도 하고 이 파닭은 파랑 이렇게 집어서 이 오리엔탈 소스에 찍어 먹으면 맛있다고 합니다. 그 종이에 써져 있더라고요. 씹는 소리가 장난 아닌데요? 아 그나저나 오리엔탈 소스 이거 맛있네요. 약간 와사비 간장 같지만 좀 더 상콤하고 새콤하고 걸쭉한 그런 느낌이에요. 뭔가 와사비 간장과 돈가스 소스를 섞은 것 같은 맛? 너무 이상한가? 근데 뭐 되게 깔끔하게 잘 어울리는 것 같습니다.
하나만 더 먹을게. 이번엔 칠리 소스. 이거 어떻게 먹어? 칠리 소스인데 맛이 좀 독특하네요. 이거 무슨 맛이라고 해야 되지? 일단은 보통 주는 우리가 사 먹는 막 칠리 소스보다는 매운 것 같아요. 얘도 고추장이 좀 많이 들어갔나? 그냥 느낌으로 표현하자면 뭔가 소스에 진짜 별게 안 들어간 것 같은 느낌. 맛이 되게 단조롭다고 해야 되나? 그런 칠리 소스입니다. 그러면 대망의 칫빵을 먹어보도록 하겠습니다. 아, 콜라 한 잔 따라놓고 시작할게요. 칫빵. 이렇게 생겼는데 감자 브리오시 번이라고 해서 건조 감자 분말이 2.3% 들어가 있다고 합니다. 아, 냄새는 좋습니다. 뭐 빵 맛은 그냥 흔한? 뭘 집어넣어야 맛있으려나? 아, 근데 제가 조금 이거 받고 실망했던 게 뭐냐면, 아니 칫빵이라고 했으면 빵을 좀 많이 주지, 이거 딱 하나만 주면 둘 셋이서 있을 때는 되게 애매하잖아요. 뭔가 나눠 먹어야 될 것 같고. 그래서 그게 좀 불만입니다, 개인적으로. 다행히 빵이 뭐 그렇게 맛이 뭐 엄청 특별하거나 하진 않아서 그냥 식빵으로 대체를 해도 될 것 같습니다. 어, 그러면 이거 시켜 먹을 일이 없잖아. 아, 이건 편집해야 되겠다. 일단은 치킨이랑 제일 일반 햄버거에 들어가기 제일 좋은 건 분명 얘겠죠. 근데 왠지 양념치킨이랑도 먹어보고 싶고. 뭘로 하지? 아, 진짜 고민되네. 빵을 여러 개 주면 이런 고민을 안 해도 되잖아요. 잠깐만. 아, 안전하게 갈까? 그래, 일단 채소가 들어가야 되니까 오리엔탈을 올리겠습니다. 아, 오리엔탈이 아니라 케이준. 양념치킨. 떡도 올릴까요? 그리고 파도 좀 넣고.
그러면 오리엔탈 소스도 좀 발라줘야 되겠네. 와, 이거 완전 큰일 난것 같은 맛일 것 같은. 뭐야. 먹어보겠습니다. 일단 양념치킨이는 좀 먼저 먹어보겠습니다. 맛있는데요? 이번엔 오리엔탈 치킨 아니면 케이준 치킨. 진짜 그 케이준 치킨을 드니까 너무 안전한 그냥 치킨버거 맛이 납니다. 양념치킨 괜찮은 것 같아요. 그러면 파닭이 이쪽에 있으니까 파닭을 가기 전에 길이 멀어요. 한 입, 두 입을 먹어야 파닭으로 갈 수 있기 때문에 여기다 양념치킨을 넣도록 하겠습니다. 아, 전략적이야. 파가 너무 적은 것 같아서 좀 더 오리엔탈의 맛을 느껴봐야 되겠어요. 그래서 제가 든 생각은 버거를 찍고 파랑 같이 한번 그렇게 먹어보겠습니다. 이러면 오리엔탈 버거가 되죠? 파닭은 뭐 맛 나쁘지 않은데 뭔가 좀 약한 것 같아요. 그래서 얘랑 같이 먹든지 아니면 양념치킨이랑 같이 먹든지. 전 양념치킨을. 이걸로 내일 여운이 치밥 해줄까? 잘 먹겠죠? 그러면 오늘은 여기까지. 안녕.